지금 냉장고 열어서 고무 패킹 확인해보세요. 너무 더럽지 않으세요? 지금 청소법 말씀드릴게요. 미지근한 물에 중성세제를 넣어 거품을 내주고 키친타올로 고무 패킹을 닦아주세요. 세제를 묻힌다는 느낌으로 슥슥. 그러고 냉장고 문을 닫고 1분 정도 기다렸다가 칫솔로 닦아주세요. 그 후 키친타올로 잔여 세제와 이물질을 닦아줘요. 마지막으로 면봉으로 고무 패킹의 안쪽까지 닦아주고 소주를 사용해서 깔끔히 닦아주세요. 그러고 제일 중요한 냉장고 정리도 해주세요. 고무 패킹만 청소하지 마시고 자이티 냉장고 정리 트레이를 사용해서 냉장고 안에 음식물들을 정리해봐요. 음료도 정리하고 채소도, 계란도. 이러면 다시 새 것으로 돌아온 우리 집 냉장고. 다들 자이티 냉장고 정리 트레이 사용하시고 냉장고 청소 확실히 해보자고요.